بسم الله الرحمن الرحيم. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲ ގެ އިސްމުފުޅުން ފަށަމެ. إذا الشمس كورت. އިރުގެ އަލިކަން ފިލާ ހިނގާދާ ހިނދެއް. وإذا النجوم انكدرت. އަދި ތަރިތަކުން އަލިކަން ފިލާ ބުރަބުރާގެންދާ ހިނދެއް. وإذا الجبال سيرت. އަދި ފަރުބަދަތައް ލޮހި ފުނޑުފުނޑުވާ ހިނދެއް. وإذا العشار عطلت. އަދި މާބަނޑު ޖަމަލުތައް އަޅާނުލާ ދޫކުރެވިއްޖެ ހިނދެއް. وإذا الوحوش حشرت. އަދި ވަލު ޖަނަވާރުތައް އެއްތަނަކަށް އެއްކުރެވިއްޖެ ހިނދެއް. وإذا البحار سجرت. އަދި ކަނޑުތައް ރޯވެ އަނދައިގަންނަ ހިނދެއް. وإذا النفوس زوجت. އަދި ފުރާނަތައް އޭގެ ހަށިތަކާ ގުޅިދާ ހިނދެއް. وإذا الموءودة سئلت. އަދި ދިރި އޮއްވާ ވަޅުލެވުނު އަންހެން ދަރިންނާ ސުވާލު ކުރެވޭ ހިނދެއް. بأي ذنب قتلت. އޭނާ މަރާލީ ކޮން ކުށެއްގެ ސަބަބުން ހެއްޔެ؟ وإذا الصحف نشرت. އަދި ފަތްފުށްތައް ނިއުޅާލައްވާ ހިނދެއް. وإذا السماء كشطت. އަދި އުޑު އޮތްތަނުން ބަދަލު ކުރައްވާ ގެންދަވާ ހިނދެއް. وإذا الجحيم سعرت. އަދި ނަރަކާގެ އަލިފާންގަނޑު ރޯކުރެވިއްޖެ ހިނދެއް. وإذا الجنة أزلفت. އަދި ސުވަރުގެ ގާތްކުރެވިއްޖެ ހިނދެއް. علمت نفس ما أحضرت. ކޮންމެ ނަފްސަކަށްމެ އެ ނަފްސެއް ޙާޒިރު ކުޅަ ކަމެއް އެހިނދު އެނގޭނެތެ. فلا أقسم بالخنس الجوار الكنس. ފަހެ ރޭގަނޑަށް ފާޅުކަން ބޮޑު ދުވާލު ވަންހަނާވާ ހިނގަ ހިނގާ ހުންނަ ތަރިތައް ގަންދެއްވަމެ. والليل إذا عسعس. އަދި ރޭގަނޑު އަނދިރިކަމާގެން ފަސްދީ ދާ ހިނދު އެ ރޭގަނޑު ގަންދެއްވަމެ. والصبح إذا تنفس. އަދި ފަތިހުގެ އަލިކަން ފާޅުވާ ހިނދު އެ ފަތިސް ގަންދެއްވަމެ. إنه لقول رسول كريم. ހަމަ ކަށަވަރުން އެއީ މާތްވެގެންވާ ރަސޫލަކު، އެބަހީ ޖިބްރީލްގެފާނު ގެންނެވި ބަސްފުޅުކަން ކަށަވަރޭ. ذي قوة عند ذي العرش مكين. ޢަރުޝްގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުގަ ބާރެއްގެ ވެރި ދަރަޖަވެރިއެކޭ. مطاع ثم أمين. އެތާނގަ އެބަހީ އުޑުތަކުގަ ކިޔަމަންވެވޭ އަމާނާތްތެރިއެކޭ. وما صاحبكم بمجنون. އަދި ތިޔަބައިމީހުންގެ އެކުވެރިޔާއީ އެބަހީ މުޙައްމަދުގެފާނީ މޮޔަޔަކު ކަމުގަ ނުވޭ. ولقد رآه بالأفق المبين. އަދި ހަމަ ކަށަވަރުން އެކަލޭގެފާނު، އެބަހީ މުޙައްމަދުގެފާނު، ފާޅުވެގެންވާ އުދަރެހުން އެކަލޭގެފާނު، އެބަހީ ޖިބްރީލްގެފާނު ދެކެވަޑައިގަތޭ. وما هو على الغيب بضنين. އަދި ޣައިބުގެ ކަންތައް ފޮރުވާ ހިފަހައްޓަވާ ބޭކަލަކު ކަމުގަ އެކަލޭގެފާނު، އެބަހީ މުޙައްމަދުގެފާނު ނުވޭ. وما هو بقول شيطان رجيم. އަދި ރަޙްމަތުން ބޭރުކުރައްވާފަވާ ޝައިޠާނެއްގެ ބަސް ކަމުގަވެސް އެ ޤުރުއާން ނުވޭ. فأين تذهبون؟ ފަހެ ތިޔަބައިމީހުން ތިޔަ ދަނީ ކޮންތާކަށް ހެއްޔެ؟ إن هو إلا ذكر للعالمين. ޢާލަމްތަކަށް ހަނދާންކޮށްދިނުމެއް ކަމުގައި މެނުވީ އެ ޤުރުއާން ނުވޭ. لمن شاء منكم أن يستقيم. ތިޔަބައިމީހުންކުރެ ސީދާވެގަތުމަށް އެދޭ މީހަކަށްޓަކައި. وما تشاءون إلا أن يشاء الله رب العالمين. ޢާލަމްތަކުގެ ވެރި ﷲ އިރާދަ ކުރެއްވުމުން މެނުވީ ތިޔަބައިމީހުންނަކަށް އެއްވެސް ކަމެއް ނޭދެވޭނެތެ.